హాయ్ ఫ్రెండ్స్, మనకి ఇది వచ్చి డీజీ సెట్ యొక్క ఇంజిన్ యొక్క మనకి క్రాంక్ మోటార్ ప్లేస్ అనమాట. స్టార్ట్ మోటార్ అనొచ్చు, ప్లస్ క్రాంక్ మోటార్ అని కూడా అనొచ్చు. మనకి క్రాంక్ మోటార్ వచ్చి మనకి ఇట్లా ఫిట్ అయి ఉంటుంది కదా, మనకి ఇట్లా ఫిట్ అయి ఉంటుంది. మనకు పైన మోటార్ ఉంటుంది, కింద షాఫ్ట్ ఉంటుంది అనమాట. ఓకేనా ఫ్రెండ్స్, మళ్ళీ దాన్ని సైడ్లో రిలే కూడా ఉంటుంది అనమాట. ఈ మనకి మన డీజీ స్టార్ట్ బటన్ ప్రెస్ చేసిన వెంటనే మనకి డీజీ స్టార్ట్ చేసిన వెంటనే మనకి ఆ రిలే ద్వారా మనకి మోటార్కి సప్లై వస్తుంది అనమాట. ఆ మోటార్ సప్లై ఇచ్చిన వెంటనే మనం ఆ షాఫ్ట్ అనేది జస్ట్ ఇట్లా మూవ్ అవుతుంది అనమాట. లోపలికి మూవ్ అయ్యి మనకి ఆ పళ్ళ చక్రం ఉంది కదా, మనకి మన క్రాంక్ మోటార్కి షాఫ్ట్కి కూడా పళ్ళ చక్రం ఉంటుంది అనమాట. ఆ పళ్ళ చక్రం ప్లస్ ఈ పళ్ళ చక్రం లింకప్ అయ్యి ఆ చక్రాన్ని తిప్పుతుంది, రొటేట్ చేస్తాయి అనమాట. దాని ద్వారా మనకి ఇంజిన్ అనేది స్టార్ట్ అవుతుంది అనమాట. ఓకేనా ఫ్రెండ్స్, మనకి ఎప్పుడైతే మనం స్టార్ట్ బటన్ ప్రెస్ చేసినామో మనం ఇక్కడ రిలే కూడా ఉంటుంది మోటార్ పక్కన. రిలే ద్వారా మనకి క్రాంక్ మోటార్కి సప్లై వెళ్తుంది. సప్లై వెళ్ళినప్పుడు మనకి ఆ షాఫ్ట్ అనేది కొంచెం మూవ్ అవుతుంది అనమాట. మూవ్ అయ్యి మనకి ఆ వీల్ని రొటేట్ చేస్తుంది అనమాట. ఓకేనా, తద్వారా మనకి ఇంజిన్ అనేది స్టార్ట్ అవుతుంది అనమాట. ఎప్పుడైతే మనకి ఇంజిన్ స్టార్ట్ అయిందో ఆ షాఫ్ట్ అనేది మనం ఇట్లా వెనక్కి మళ్ళీ ఇట్లా ముందుకి మూవ్ అయితే స్టార్ట్ అవుతుంది. ఎప్పుడైతే మనం ఇంజిన్ స్టార్ట్ అయిందో ఇట్లా మనకి వెనక్కి అనేది యథావిధిగా దాని ప్లేస్లో వచ్చేస్తుంది అనమాట. ఓకే, మనకి దానికి కంట్రోల్ చేయడం కానీ మనకి ఒక రిలే ఉంటుంది అనమాట మోటార్ పక్కనే. ఆ రిలే మనకి కంట్రోల్ చేస్తుంది అనమాట. ఓకేనా ఫ్రెండ్స్, మనకి లోపల ఈ వీల్ అనేది ఇట్లా ఉంటుంది అనమాట. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ.